హలో ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. ఎలా ఉన్నారు? మీరు అందరూ బాగున్నారా? సో నేను ఒక విషయం చెప్పాలండి. సో ఇనేసి తర్వాత వీడియోలోకి వెళ్ళి చూసేసేయండి, సరేనా? సో ఏంటంటే శ్రీవారి కొండపైన పార్టిసిపేట్ చేశారు మా వదిన. సో అది చాలా బాగుంటుంది అసలు వీడియో. పార్టిసిపేట్ అంటే అక్కడ రథసప్తమి రోజైతే పార్టిసిపేట్ చేశారండి. కోలాటం తెలుసా? కోలాటం ప్రతి ఒక్కరికి తెలిసింది. శ్రీవారి కొండపైన కోలాటం అన్నది వేశారు. చాలా బాగుంటుంది. ఆ వీడియో నేను మీతో షేర్ చేయాలనుకుంటున్నాను. సో మనం వీడియో ఆన్ చేసినప్పుడు ఇలా రైట్ సైడ్ రెండో అమ్మాయి వచ్చేసి మా వదిన అనమాట. సో ఆ వీడియోని మీతో షేర్ చేయాలనుకుంటున్నాను. అందుకోసం 2 మాటలు మాట్లాడి మీతో షేర్ చేస్తున్నాను. చాలా ఎక్కువ లెంత్ లేదండి, చాలా చాలా బాగుంటుంది. సో శ్రీవారి కొండపైన కోలాటం వేయడం అంటే స్వామివారి ముందు చాలా గ్రేట్ అండి. అదృష్టం ఉండాలి. దానికి కూడా టికెట్స్, ట్రైనింగ్లు అన్నీ ఉంటాయి. సో అదృష్టం మా వదినమ్మకు వచ్చింది. సో నేనైతే జస్ట్ మిస్ అయ్యాను అనమాట. నేను పోవాలనుకున్నాను వీడియో తీసుకోవడానికి. సో నేను పోలేకపోయాను. దానికి కూడా టికెట్లు అనేది ఉంటాయంట. సో ఆ టికెట్లు అయితే నేను తీసుకోలేదు, నాకు తెలియలేదండి. సో బై మిస్టేక్ మిస్ అయిపోయాను. పోనీ వాళ్ళ పుణ్యమాని వాళ్ళైతే వెళ్ళి నాకు వీడియో అయితే కొంచెం షేర్ చేశారు. ఆ వీడియో నేను మీతో షేర్ చేయాలనుకుంటున్నాను. దయచేసి చూసి సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి కామెంట్ చేయండి. ఎలాగుందో నాతో ఖచ్చితంగా కామెంట్ చేయండి, ఓకేనా? సో చెప్పాను కదా ఇందాక, వీడియో ఆన్ చేస్తే రెండో అమ్మాయి అనమాట. సో మా వదినమ్మ, ఓకేనా? మిస్ అవ్వకుండా చూడండి. అనంతపురం మీది స్విచ్ ఆఫ్ అయిందా? Yes,